안녕하세요, 황태영 원장입니다. 오늘 촬영할 유튜브 방송은 기침에 대해서입니다. 많은 분들이 기침에 대해서 잘못 알고 있고요. 제목에도 있지만 오히려 기침은 병이 아니라 우리 몸을 지키는 방어자궁입니다. 이와 관련된 서울대병원 의학정보를 바탕으로 오늘 방송을 촬영을 하도록 하겠습니다. 우리가 시험 문제를 풀 때 잘못된 지식을 알고 있으면 당연히 그 잘못된 지식으로 오답을 계속 선택하기 쉽겠죠. 그럼 계속 문제를 풀어도 계속 틀릴 수밖에 없는 거고요. 그럼 그게 문제풀이가 아니라 건강에도 비슷합니다. 무슨 얘기냐고 하면 의학이나 건강과 관련되어서 잘못된 지식을 알고 있으면 당연히 그걸 바탕으로 잘못된 행위라든지 잘못된 치료를 하게 됩니다. 그럼 당연히 시험 문제에서는 틀리게 되지만 이게 시험 문제가 아니라 건강에 대입해보면 내 몸의 건강에 꽤 심각한 손상을 줄 수 있는 거죠. 저는 이와 관련되어서 거의 한 10수년째 계속 이런 행위들을 많이 한의원에서든 아니면 이제 제 주변 지인들을 통해서든 이렇게 많이 경험하게 되고요. 그래서 오늘 방송들도 꼭 좀 잘 보셔서 특히나 이제 자녀라든지 아니면 이제 특히 조부모님들이 조그만 손주가 기침을 해도 되게 많이 염려를 하면서 빨리 병원 가서 약을 먹고 막 치료를 해야지 이게 건강에 도움이 되는 것처럼 잘못 알고 있는데 오히려 그런 잘못된 지식이나 정보를 바탕으로 잘못된 치료를 받게 되면 꽤 심각한 손상을 줄 수 있습니다. 그러면 그 아래 두 번째 제목, 기침약 부작용이 폐렴입니다. 그러니까 오히려 기침약 진해제라고 하는데요. 이게 기침을 치료하는 원리가 기관지를 튼튼하게 해서 기침을 치료하는 게 아니라 그냥 쉽게 표현하면 기침을 살짝 마취를 시키는 겁니다. 그래서 이제 기침이 이제 억제가 되는 거죠. 그러다 보면 그 부작용으로 폐렴이 유발될 수 있고요. 이 내용도 그 서울대병원에서 제공해주는 의학정보에 그대로 있습니다. 그리고 그냥 가래가 많이 생긴다, 아니면 기침 많이 한다, 그럴 때는 그냥 물을 드시는 게 가장 안전하면서 당연히 아주 저렴하죠. 오히려 이제 물보다 못한 가래약 거담제. 어쨌든 오늘은 이 주제로 방송을 촬영하도록 하겠습니다. 그러면 서울대 병원에서 제공해주는 의학정보, 그 중에 이제 기침을 요약하는 건데요. 우리 몸의 중요한 방어작용 중 하나로 기도에 이물질이 들어오거나 기도의 분비물 등이 흡인되었을 때 기도 확보를 위해 흡입된 물질을 기도 밖으로 배출하는 반사작용이라고 요약하고 있습니다. 그냥 이해하기 쉽게 기침은 우리 몸, 쉽게 표현하면 우리 기관지를 지키는 방어작용 중 하나라고 이해하시면 되겠습니다. 그럼 기침의 좋은 작용이 오히려 폐렴을 예방하는 겁니다. 그리고 반대로 기침을 억제하면 폐렴이 유발될 수 있습니다. 꼭 이 부분은 잘 숙지를 하시는 게 좋습니다. 앞에서 얘기 드린 그 서울대학교 병원 의학 정보고요. 지금 보고 있는 이 정보들도 누구나 다 네이버에서 검색하면 다 보실 수 있습니다. 정말 기침 때문에 자주 병원을 다니시는 분들은 꼭 이 글은 한번 다 보시길 바랍니다. 어차피 글이 많지도 않거든요. 정의, 원인, 그리고 진단, 검사, 치료, 관련 질병. 정말 얼마 많지도 않고 정말 좋은 내용이니까 한번 꼭 저 내용은 다 보시기를 추천합니다. 그러면 이제 기침의 원인을 보면 이제 크게 감염, 그러니까 이제 급성 기침이라고 해서 갑자기 안 하던 기침을 하게 되면 가장 흔한 원인은 감염 쪽입니다. 감기에 걸렸다, 기관지염에 걸렸다, 아니면 이제 심하면 이제 폐렴. 어쨌든 이게 가장 흔한 원인이고요. 특히 이제 어린 아이들일수록 이제 만성 기침이라고 해서 정말 꽤 오랫동안 기침을 하는 거는 이렇게 감염보다는 이제 비염으로 인한 후비루, 어쨌든 이제 콧물이 이제 목 뒤로 넘어가는 후비루라고 하는데요. 그럼 당연히 콧물이 목 뒤로 넘어가는 거니까 가장 흔한 원인은 이제 비염이라든지 이제 충농증, 어쨌든 비염이 가장 흔한 원인이고요. 그리고 또 이제 역류성 식도염이라고 해서 그리고 마지막이 이제 천식. 어쨌든 이제 급성 기침은 주로 이제 감염 쪽이고, 이제 만성 기침은 후비루, 역류성 식도염, 천식, 이 세 가지가 가장 흔한 만성 기침의 원인이라고 보시면 됩니다. 그리고 또 하나 꼭 좀 알아두셔야 될 것 중에 하나가 상기도 감염 후에 8주까지 기침이 지속될 수도 있다. 무슨 얘기냐고 하면 안타깝게 건강한 사람도 한번 감기에 걸리고 나면 어쨌든 기침이 1, 2주 만에 바로 다 깨끗이 낫는 게 아니라
좀 오래 가는 경우에는 8주면 거의 2개월이죠. 예, 지속될 수도 있습니다. 네, 그러면 이제 치료 부분인데요. 어쨌든 핵심 내용은 기침을 억제하는 게 아니라 기침을 유발하는 원인, 뭐 질환이라든지 환경, 어쨌든 원인을 찾아서 개선하는 것이 중요하다고 얘기를 하고 있습니다. 그리고 제가 처음에도 얘기했었던 오히려 기침약의 부작용으로 폐렴을 유발할 수 있는 거고요. 그러면 제가 그래도 조금 중요하다고 한 부분에 미리 행강편을 쳐놨는데 한번 그 부분만 같이 보면요. 매번 목 안쪽이 간지럽고 가끔 기침을 한다고 해서 그때마다 의사를 찾아갈 필요는 없다. 대개의 기침은 몇 주 내에 저절로 없어지기 때문이다. 대신 3주 이상 특별한 원인 없이 기침이 멈추지 않는다면 당연히 병원을 방문하여 진료를 받는 것을 고려해야 한다. 가장 중요한 치료는 기침을 유발하는 원인의 제거이며 환경적인 원인과 복용 중인 약물을 확인하여 기침을 유발하는 약제를 제거하는 과정을 거친 뒤 이런 이제 폐사진이라든지 이제 뭐 혈액 검사 등 원인 감별을 위한 검사를 이제 시행하라고 하고 있습니다. 그리고 그 아래 어쨌든 다시 한 번 더 강조하는 내용입니다. 기침을 억제하기 위해 강력한 진해제를 복용하는 것은 오히려 역효과를 초래한다고 있습니다. 그 역효과가 그 다음에 있는 행간편 침 부분입니다. 어쨌든 감기든 기관지염이든 이렇게 걸리면 당연히 평소에 비해서 가래가 더 많이 나오게 되겠죠. 어쨌든 가래가 많이 나오게 되면 당연히 기침을 통해서 배출을 해야 되는데요. 기침약을 먹어서 이 기침이 억제돼서 가래가 폐기관지에서 배출이 안 되면 당연히 폐렴으로 진행할 수 있어 주의해야 한다. 그 뜻을 다시 한 번 더 설명하고 있습니다. 그럼 앞에서 이렇게 글로서 설명한 부분을 조금 그림으로서 보면서 같이 보도록 하겠습니다. 너무 중요한 내용이기 때문에. 가래는 폐기관지에서 이렇게 생기는 분비물을 말합니다. 당연히 이제 감기라든지 기관지염에 걸리면 당연히 평소에 비해서 조금 더 폐기관지에서 탁한 가래들이 많이 배출이 되겠죠. 그걸 이제 기침을 통해서 폐기관지에 있는 가래를 배출을 하는 어떻게 보면 우리 몸에 좋은 방어 작용입니다. 하지만 기침약을 먹어서 가래 배출을 막으면 폐렴으로 진행되고 있습니다. 그 아래에 보면 이렇게 기관지 모식도에서 빨간색 원 안에 이렇게 노란 알갱이처럼 생긴 게 이렇게 가래입니다. 저걸 이제 배출하기 위해서 이제 기침을 하는 거죠. 대신에 기침약을 먹어가지고 기관지 작용이 억제가 돼서 저 가래가 배출이 안 되고 쌓이고 농축이 되면 당연히 염증이 생기면서 폐렴이 진행될 수 있다. 그 뜻입니다. 네, 그러면 기침과 관련되어서 소아과 전공 책인 소아과 진료 그 책 부분에서 기침 내용을 한번 보도록 하겠습니다. 거기서도 기침은 폐를 지키는 개라고 워치독이라고 표현하고 있습니다. 그러니까 어떻게 보면 이제 폐를 지키는 감시견이라는 뜻이죠. 기침은 폐를 지키는 개다. 이 개가 깨어 있어서 외부 또는 내부의 적을 물리쳐야 하는데 의사들은 이 개에게 약을 먹여 그 약이 이제 진해제, 이제 기침약이 되겠죠. 졸개하고 있다고 경고하였다. 다시 한 번 더 이 앞에 얘기했던 내용 반복하고 있는데요. 기침은 이물이나 가래를 배출하기 위한 생리적 작용이므로 기침이 일어나는 원인을 제거하도록 하는 것이 중요한 것이고 기침 자체에 대한 치료, 그러니까 이게 기침약이 되겠죠. 네, 진해제는 대개는 효과가 없을 뿐만 아니라 해로울 수가 있다. 그 해로운 게 결국 폐렴으로 진행된다. 그 뜻입니다. 네, 그리고 물은 사실상 가장 값싸고 효과적인 거담제입니다. 네, 그러니까 굳이 거담제를 사 드실 필요가 없고요. 오히려 거담제 또 뭐 여러 가지 부작용들이 있을 수 있기 때문에 그냥 물 드시면 됩니다. 그 아래도 보면 수분은 사실상 가장 값싸고 효과적인 거담제라고 할 수도 있다. 건조한 공기는 기도를 자극하여 기침을 유발한다. 또한 체내의 수분이 부족할 때는 객담이 진해져서 배출하기가 힘들다. 그러니까 어쨌든 실내 환경이 건조해져도 어쨌든 기관지를 자극하면서 좋지 않으니까 조금 더 감기라든지 기침을 많이 할 때는 실내가 건조하지 않게끔 신경 써 주시고요. 그리고 당연히 이제 체내 수분이 부족해도 이렇게 몸에 있는 진해기들, 가래 같은 이런 객담이 진해져서 배출하기 힘드니까 그러면 어쨌든 수시로 미온수, 너무 찬물을 이렇게 벌컥 마시는 건 오히려 이제 자극하면서 좋지 않으니까요. 그냥 미지근한 물을 수시로 조금씩 목을 축일 정도로 드시는 게 가장 좋은 거담제입니다. 네,
이제 소아과 진료책이다 보니까 이제 기침에 대한 이제 부모에 대한 교육을 하라고 하면서 이제 앞에 했었던 내용을 모조리 다시 한 번 더 정리를 하는 거죠. 네, 6가지가 있는데요. 다시 한 번 더 보면 기침은 하나의 증상이 지나지 않으며 기침을 치료하는 것보다, 그러니까 정확하게 얘기하면 이제 기침을 억제하는 거죠. 진해제, 기침약을 먹어서 기침을 억제하는 것보다는 그 원인을 치료해야 한다는 것을 설명한다. 앞에서 이제 그 원인으로 급성 기침은 주로 이제 감염 쪽, 뭐 감기라든지 뭐 기관지염 이런 감염 쪽이고요. 만성 기침 이렇게 8주 이상 계속 오랫동안 지속되는 거는 이제 후비로 아니면 천식이라든지 역류성 식도염, 이 3가지가 만성 기침의 주 원인이라고 얘기를 했습니다. 그리고 기침은 기도의 분비물을 제거하기 위한 우리 몸의 중요한 방어 작용이므로 이것을 덮어놓고 억제하는 것이 오히려 몸에 유익한 것은 아니다는 것을 설명한다. 오히려 몸에 유익한 것은 아니라는 게 결국 이제 해가 된다 그 뜻이죠. 네. 그리고 이제 4번, 이제 그럼에도 불구하고 이제 기침약을 먹어야 될 경우들이 있습니다. 기침 때는 정말 뭐 밤에 잠 한숨 못 잤다, 아니면 계속 일상생활을 하는데 기침 때문에 그 일상생활에 방해가 될 정도로 너무 심하다. 네. 그럴 때는 정말 누가 보더라도 기침 너무 심한 경우에는 짧게 진해제를 복용하는데요. 그럴 때도 여러 가지 기침 가래약들을 먹는 게 아니라 그냥 단일 성분의 약, 그러니까 한 가지 기침약을 쓰는 것이 좋다고 얘기를 하고 있습니다. 그럼에도 불구하고 다시 기침약은 5번 부작용을 나타냈으므로 남용해서는 안 된다는 것을 설명하라고 하고요. 그리고 이제 어쨌든 아이들이든 아니면 어른들 중에서도 갑자기 이렇게 기침을 하는 급성 기침의 주 원인은 이제 감기 같은 겁니다. 어쨌든 감기 같은 급성 기침에 대하여 효과적인 기침약은 별로 없다는 것을 설명한다. 안타깝게 감기 걸리면 낫기까지는 어쩔 수 없이 감기가 낫기 위한 우리 몸의 방어 작용으로 기침이 생길 수 있다는 어느 정도 조금 받아들여야 되는 거죠. 단지 이제 그걸 조금 완화하기 위해서 미지근한 물, 수분 섭취를 잘 하는 거라든지, 오히려 이제 해가 되는 환경들을 피하는 거죠. 뭐 너무 찬 공기를 많이 폐기관에 노출된다든지, 아니면 이제 유제품들, 그러니까 이제 우유, 치즈, 요구르트 이런 유제품들은 조금 더 콧물이나 가래를 탁하게 만드는 경향이 있기 때문에 이런 유제품들은 이런 가래가 많이 생길 때는 최대한 좀 덜 드시는 게 좋습니다. 네, 그러면 조금 더 감기보다는 이제 심한 기침을 유발하는 게 이제 대부분 이제 급성 기관지염인데요. 이 부분도 많이 잘못 알고 있는 게, 기관지염이면 뭐 거의 우리나라에서는 대부분 항생제를 처방합니다. 안타깝게 거기 책에도 나와 있지만 항생제는 급성 기관지염의 경과, 그러니까 치료 경과라든지 아니면 예방, 그러니까 정말 많이 듣는 얘기인데요. 부모님들에게 아이가 뭐 기침 감기라든지 아니면 기관지염 걸리면 항생제를 안 먹으면 폐렴으로 진행될 것 같아서, 그러니까 폐렴을 예방해 주기 위해 가지고 항생제를 먹는다고 이렇게 얘기하시는 부모님들이나 아니면 환자들이 꽤 많습니다. 이 부분도 이미 거의 수십 년 전에 밝혀졌는데요. 네. 감기든 기관지염에 있어서 항생제가 폐렴을 예방해주지, 예방의 역할을 못한다는 건 이미 다 밝혀져 있습니다. 네. 그래서 어쨌든 그러면 급성 기관지염에 걸리면 감기처럼 어쩔 수 없이 이렇게 회복되기까지 한 1주에서 2주 정도는 기침을 평소보다는 조금 더 할 수 있습니다. 네. 그러면서 이제 호전이 되는 거죠. 그 아래도 보면 그 전에 했었던 서울대 병원 자료든 소아과 진료 체계, 어차피 지금 보고 있는 파트도 소아과 진료 책이거든요. 뭐 항히스타민제는 분비물을 건조하게 하여 쓰지 않는 것이 좋고, 그다음제는 도움이 되지 않는다. 뭐 가래가 많이 나올 때는 진해제는 도움이 되지 않는다. 이미 다 앞에서 했던 내용, 중복되는 내용이죠. 오늘 방송을 정리를 하도록 하겠습니다. 뭐 모든 파트나 분야가 비슷할 것 같습니다. 당연히 의학이나 건강도 올바른 지식이 있어야지 건강에 도움이 되는 올바른 행위를 선택할 수 있습니다. 지금 그 보고 있는 사진이 저희 쪽 최근에 천식으로 진단을 받은 이제 만 5세밖에 되지 않는 아직 미취학 아동입니다. 저 아이가 이제 병원에서 또 이제 기침을 한다고 해서 정말 저렇게 많은 약들을 처방을 받았습니다. 어머니께서 하시는 얘기가 항상 기침 때문에 진료보면 저렇게 많은 약들을 거의 꽤 오랫동안 복용을 했었다고 얘기를 했었고요. 안타깝게 그 아이가 천식이 생겼던 거는 오히려 보면 불필요한 약들, 특히 그 중에 항생제라든지
아니면 이제 진통소염제, 정말 기관지나 알레르기 질환을 유발할 수 있는 이런 항생제를 꽤 오랫동안 오남용했기 때문에 그로 인해서 천식이 생겼을 가능성이 큽니다. 그 아래에 있는 문구는 서울 아산병원에 있는 정형외과 교수님 이춘성 의사가 쓴 책 독수리의 눈, 사자의 마음, 그리고 여자의 손이라는 책에 있는 내용입니다. 그 책 처음에 있는 내용인데요. 그 의사가 한 내용이 저도 지금 한 16년 동안 한의원에 진료보면서 정말 꽤 많이 공감하는 내용이었습니다. 돈은 돈대로 버리고 몸은 몸대로 망가져서 고생하는 환자들을 수없이 많이 보면서 전문가로서 안타까움을 느끼는 것은 일상이 되어버렸다. 당연히 그런 부분을 해소하기 위해서 저 책을 쓰신 거죠. 저 책이 지금 나온 지가 10년이 지났습니다. 저 책은 이제 당연히 이제 척추라든지 정형외과에 관한 이제 전공 서적은 아니고요. 그거 관련된 건강 서적인데, 그럼 저는 정말 대단한 교수님이, 훌륭한 의사 선생님이 저런 책을 쓰고 잘못된 내용들을 알리고 했으니까 거기 지금 우리나라 현실에서 이루어지는 여러 가지 잘못된 이제 척추와 관련된 수술이나 치료가 개선됐냐고 하면 전혀 그렇지는 않습니다. 저도 많이 느끼는데요. 유튜브 방송을 하든 아니면 뭐 블로그나 이런 SNS 활동을 하는 이유도 저로 인해서 누군가 한 사람이라도, 특히나 저는 이제 소아청소년을 주로 많이 진료보고 있기 때문에 특히 그 어린아이들이 부모님의 잘못된 지식과 잘못된 정보, 아니면 잘못된 이런 편견이나 선입견으로 인해 가지고 아이들한테 해로운 치료나 잘못된 치료들을 꽤 오랫동안 하는 것을 많이 보게 됩니다. 그 중에 한 분이라도 지금이라도 오늘 방송이 그런 분들에게 조금이라도 좀 달라질 수 있는 계기, 그걸 통해서 아이든 아니 본인이든 가족의 건강에 조금이라도 도움이 될 수 있기를 희망하면서 오늘 방송도 마치도록 하겠습니다. 끝까지 시청해 주셔서 감사합니다.